안녕하세요, 까루 유튜브입니다. 잠시만요. 안 돼요. 잠시만요. 기다려 주시겠어요? 잠만 멈춰봐. 네, 오늘 초대 손님이 있어요. 저희의 실친 레몬 퐁듀 씨. 그냥 레몬이라 해. 레몬이에요. 레몬이가 오늘 같이 할 거예요. 자, 그러면은 오늘 탈출 맵에 뭐 너 나와. 어디선가 남자 목소리가 오늘 탈출 맵의 이름은 일단 규칙부터 읽을게요. 다이아 블록은 점수입니다. 블록을 부수지 마세요. 치트는 안 됨. 금직 크티로 바꾸지는 말기. 제작자 베리창님이 만드셨습니다. 테스터 제 남동생 베리청. 그럼 즐겨 마세요. 베리청이래. 돈은 슬라임볼입니다. 한 개에 1,000원. 한 개에 1,000원. 이렇게 봐. 야, 내가 주인공. 씹어. 알면은 배고프다. 유유. 간식을 먹을까? 부엌으로 가보자. 나가자. 걸어주세요. 딱 너네. 밖으로 나가서 음식을 사오자. 나랑 똑같이 내가. 와, 너랑 완전 똑같은 거. 냉장고 안에도 뭐 있어? 이제 도플게요. 없덩. 유주야 뭐니? 헤이드. 야, 근데 여기 밑에 뭐가 있는 거 같지 않니? 어디? 여기. 여기. 밑에 상자 있는 거 같지 않니? 그러게. 기분 탓이 아닌 거 같지 않니? 안 보여. 야! 야, 위에 블럭 때문에 안 된다. 기다려. 싫은데. 내가 깰 건데. 아핫. 하래. 그냥 아무나 해. 내가 일단 얘한테 맡기고 우리는 탐방하자. 뭐지? 너는 어디 있지? 수상한 곳을 찾아보자. 너무 수상하다. 여기 수상하다. 너무 존나 아하. 혹시 모르니까 가지 말자. 돈을 찾았다면 나가세요. 야, 나가. 슈퍼가 어디 있지? 맞다. 슈퍼는 자갓길을 따라가면 있어. 자갓길을 따라가세요. 이게 자갓길이야? 돌 아니고? 그러니까 이거 돌길이. 어디 봐도 야, 조약인데? 열쇠 찾아. 열쇠 여기 있다. 매우 수상해. 매우 수상해. 넌 나 아하. 빨리 써요 레버. 오늘 열어라. 열었다. 땡큐. 물건이 아무것도 없잖아. 과연 없을까? 또. 뭐였는데? 미안해요. 이게 뭐지? 어머 이게 뭐? 웃어. 잘한다 우리 까롱이. 여긴 어디지? 음식을 보관하는 창고인가? 나가는 구멍을 찾아보자. 어디지? 여기구나. 미치겠다. 야야 나 오른쪽에 법칙 따라가면 돼. 오른쪽에 법칙. 야, 이거 누가 설치했어? 야씨. 뭔 소리야? 여기다. 열쇠를 찾아. 나 찾았어. 나와. 뒤로 나와. 다 나가. 다 나왔다고. 뭐냐? 이 사람 이거 잘못 계산하셨네. 이거 위에 부숴. 전혀 도와주지 않는다. 누구세요? 그리고 그쪽은 사람이야. 저는 이 아래에 슈퍼주인 어머나, 리나라고 해요. 젠장할. 그런데 무슨 일로? 어머나 젠장을 떨어졌어요. 야 빨리 이거. 밑에 슈퍼에 간식이 없어서. 저희 아버지께서 간식을 팔려면 세계 테스트를 통과해야 해요. 좋아요. 빨리 통과해야지. 떨어지자. 자, 건물로 들어가자. 자, 베드락 건물로 들어가요. 1스테이지는 퀴즈예요. 어서 온 퀴즈라네. 야, 아까 걸어온 어디 보자. 초록. 야. 어디 갔어? 야. 야, 난 없어. 야, 그거 아무것도 없다? 젠장아. 있는데. 있었어? 땡큐. 찌바 뭐가 있었구나. 내가 보내주려고 했었는데. 야, 이거. 찌벌. 야, 저거 저거 봐봐. 안녕. 하늘을 봐봐. 그 아름다운 날고의 하늘을 봐봐. 얘들 왜 이래 진짜. 야. 어머나 세상에.
야 너네 원래 방송 아 빨리 읽어. 알았어. 축하드려. 1단계를 통과하셨네요. 다음은 점프예요. 좋아 얼른 가져와요. 너왜 발음이 꼬여? 내가 너 때릴까? 아니. 때리면 나도 너 때릴 거야. 씨. 아니야. 특히 네가 점프를 할 때. 그때 때려. 그흠 레이드. 그럼 나 좀. 너 요새 욕 많이 한다? 너도 욕 많이 한다? 너가 더 많이. 똑같은 거 같아. 도진개긴. 뭐? 도진개진. 나도 도찐개찐이겠지. 도진개진. 아니야 독인객인이라고 해. 아 민주 애교 부리는 줄. 레몬. 전우여 이리 오게다. 야 망했다. 아 귀 아파야. 야 망했어. 얘들아, 내가 지름길을 찾은 것 같은데? 주인공 사망제. 무기, 갑옷. 내가 매우 좋은 걸 찾았어. 내가 오하요. 아 젠장. 나 배바지. 가자. 그냥 난이도 높여봐. 이거 하는 거야 지금. 우리 좀비 죽여야 돼. 무슨 소리야? 좀비. 스포너. 야, 그러면은 주인공이 혜진이에게 모자만 주려고 그러니? 아니야 나 이거 신발 아까 구했던 거야 멍청아. 아, 그렇구나. 그럼 신발하고 모자는 혜진이 거야? 나 배바지 입었다. 양보했어. 미식해 빨리 오거래야. 가고 있다고. 야, 지름길 있는데? 이거 부시면 안 돼? 잠시만. 지름길 지름길 있어. 스폰 됐어. 지름길로 와. 나 지름길로 왔거든. 이 버그 저것들. 이건 뭐지? 아 그거 내 거야. 그거 내 거야. 먹지 마. 이미 먹었어. 야 내놔. 돈이라도 줄게. 야 내놔. 전부 다 내놔. 내 아템들. 야 미안한데. 아템. 미안한데 그 뭐냐 다이아블럭은 나도 갖고 있어서 나눠줄 수가 없어. 너 몇 개 있었냐? 괜찮아. 점수 어차피 나중에 합산하는 5개. 거니까. 야, 난이도 한번 다섯 개? 높이라고. 우리 좀비 죽이는 여기 거라고. 있어 여기 있어요. 여기요 아주머니. 돈들이. 있고 자, 난이도 높이세요. 야 너 칼 갖고 가는겨? 난이도 높이세요. 진짜. 알았어. 기다려. 그럼 너도 와. 자, 빨리. 야, 나와. 나와. 가야지. 난이도 높이. 엄청 높이. 야, 씨. 어려움 하지 말라고. 알았어. 배고팠다고. 나 서포시거든. 나 방금 전에 무슨 저기 서포시라고. 야 개야 너 나 때리지 마. 야 색. 어떡하냐? 나 갈래. 야, 이제 난이도를 다시. 야! 우와! 호. 난이도, 이제 리나를 찾자. 난이도. 리나. 야, 나와봐. 어딨어? 아 리나. 리나를 어떻게 하지? 그냥 리나를 버리고 세상을 구하자. 나를 살려준다. 야, 야 셋이 야. 따로 가자. 야 일단은 스토리상 여기야. 일단 스토리상 여기. 잠깐, 아니야. 스토리상 여기가 아니야. 나 여기. 야, 아니, 얼른 스토리상 나와. 여기 아니야. 여기 배드엔딩이야. 배딩. 야 그럼 이거야? 리나를 다른 방법으로 만든다? 죽었어요. 나 일로 갈래. 이게 낫는 거 같아. 이게 히든 엔딩이래. 나는 야 왜 히든 엔딩이야? 미치겠네 이거. 야 빨리. 뭐라고? 야, 잠깐만. 이거 스토리가 있어. 난 수년에 걸쳐 리나를 막을 방법을 찾았다. 그러고는 난 리나의 흑마법을 봉인하는 성공했다. 그리고 난 리나와 수년간 사랑을 나누고 결혼했다. 나는 행복하다. 뭐야 야 왜 스토리가 이렇게 전개돼? 이거 스토리 왜 이래? 이거 잠깐. 야 널 시키 내 막지 말라고. 널 시키. 야 그냥 바닥 뚫어. 씨. 들으세요, 바닥. 괜찮아. 저 맞아 죽일 놈 씨. 여기 쳐맞아야지 알지 제가. 이건 뭔데? 그거 배드엔딩 여기야. 배드엔딩 여기 배드엔딩 아니냐? 리나는 그대로 먹었다. 세계는 무너졌다. 노멀 엔딩. 제작자의 말 보러
아니 아 이게 뭐야? 뭐가? 뭔데? 야 꺼져. 아 비키라고. 알았어. 아 젠장을 좀. 어때? 뭔데? 야 다이아를 30개 숨겼대. 뭐? 내가 15개 갖고 있는데. 나 5개 20개 10개를 못 찾았어. 10개 못 찾았네. 아, 야. 야 너는 아무것도 못 찾았잖아. 미안한데. 너 니네가 아무것도 다 안 세벼갔잖아. 사동난말하시네. 그러네요. 너 뒤지고 싶지. 아니요. 죄송합니다. 당신이 부수는 것을 앞으로 가는 게 아니었어요. 죄송합니다. 어머나. 야 찾으러 가자. 난 간다. 따다다다다다다다. 뿌라뿌라뿌라뿌라빠. 저 점프맵에 있는 상자는 내가 다 털었는데. 그러면은 어디? 뭐지? 잉슈딩. 뭐야? 뭐야? 여기서 마치겠습니까? 야 나 다이아. 야!